괜찮아요, 아저씨. 어때? 나 이번에도 성공했지. 내가 저 사람들 다 사라지게 만들었잖아. 아이였구나. 네 이름. 와, 넌 어른이 돼서도 그럼 계속 아이겠다, 그치? 그건 아저씨죠. 어른이 돼서도 계속 아닌 사람. 아이야. 내 공연장에 와줄래? 내가 마술 가르쳐줄게. 안 가요. 절대. 아니야, 넌 결국 오게 돼 있어. 내가 전에 그랬지. 넌 이미 내 마술에 걸렸다고. 가세요. 다시는 저 찾아오지 마세요.